鍾意呢條片畀個 like 我啊，分享畀你朋友睇啊。準備咗藍色4股冷線、鈎針6mm 同埋一啲鈎織工具，環起鈎織手勢，開始鈎織，鈎一個活結，第一圈鈎針喺線下，鈎針喺線上，鈎短針，用個扣扣住第一針，鈎針喺線下，鈎針喺線上，鈎6個短針，散開拍埋一堆，依度6個短針，用個扣扣住最尾嗰一針，邊條線喐拉邊條線，拉鈎針線圈嗰邊。依度第一針，鈎後半針，鈎針篤落第一針嘅後半針，引拔拉緊少許，起立鎖針拉緊少許。依度第一針，前後針成個勾晒。第二圈鈎針篤落第一針，前後針成個勾晒。鈎短針，用個扣扣住第二圈第一針，對應上一圈加6針。依度第一針，再鈎多個短針，鈎針篤落第一針，鈎第二個短針，每個針窿鈎2個短針，為一組。下一針同樣鈎2個短針，分6組，對應上一圈加6針。依度12針，用個扣扣住最尾嗰一針，依度係第一針，鈎後半針，鈎針篤落第一針嘅後半針，引拔拉緊少許，鈎起立鎖針拉緊少許。依度係第3圈第一針，前後針成個勾晒，對應上一圈加1針。第3圈鈎針篤落第一針加組別針1針，鈎短針，用個扣扣住第3圈第一針，依度係第2針。根據第2圈每組都要鈎1個針窿雙針，鈎針篤落第2針，鈎2個短針，加1個組別針，固定1個針窿鈎2個短針，為一組。下一組同樣鈎1個短針，1個針窿鈎2個短針，分6組，對應上一圈加6針。依度18針，用個扣扣住最尾嗰一針。依度第一針，前後針成個勾晒。第4圈，鈎針篤落第一針加組別針1個，鈎短針，用個扣扣住第4圈第一針。組別針係雙數，隨意分頭尾鈎。依度第二針，鈎針篤落第二針，1個針窿鈎2個短針。依度係第3個針窿，鈎針篤落第3個針窿鈎1個短針。
組別針加針數係雙數嘅就隨意，分喺頭尾度勾，中間一個針窿勾兩個短針為一組，下一組同樣頭尾勾一個短針，中間一個針窿勾兩個短針，分6組對應上一圈加6針。呢度24針。用個扣扣住最尾嗰一針，呢度係第5圈第一針，前後針成個勾晒。第5圈勾針篤落第一針，加組別針1個，勾短針，用個扣扣住第5圈第一針，組別針係單數嘅，先勾短針。呢度3個短針。後面一個針窿勾2針，呢度係第4個針窿，勾針篤落第4個針窿，一個針窿勾2個短針，組別針係單數，前面係勾短針，後面係勾一個針窿勾2個短針，為一組。下一組同樣勾3個短針，一個針窿勾2個短針，分6組，對應上一圈加6針。呢度30針，用個扣扣住最尾嗰一針，呢度第6圈第一針。第6圈勾針篤落第6圈第一針，加組別針1個，勾短針，用個扣扣住第一針，組別針係雙數隨意，分頭尾勾組別針。呢度2個短針，呢度第3針。勾針篤落第3針度，一個針窿勾2個短針。呢度第4針，呢度第5針。勾針篤落第4針，勾1個短針。勾針篤落第5針，勾1個短針。組別針係雙數隨意，分頭尾勾組別針。中間一個針窿勾2個短針，為一組。下一組同樣頭尾勾2個短針，中間一個針窿勾2個短針，分6組，對應上一圈加6針。呢度36針，用個扣扣住最尾嗰一針。呢度第一圈，橫起6針，加針加短針，分6組。呢度第2圈，對應上一圈加6針，一個針窿勾2個短針，分6組。呢度第3圈，對應上一圈加6針，組別針加1個短針，組別針係單數，前面先勾短針。後面一個針窿勾2個短針，分6組。第4圈，對應上一圈加6針，組別針加1個短針，組別針數係雙數隨意，分頭尾勾組別針，中間一個針窿勾2個短針，分6組。第5圈，對應上一圈加6針，組別針加1個短針。組別針針數係單數，前面先勾短針，後面一個針窿勾2個短針，分6組。第6圈，對應上一圈加6針，組別針加1個短針，組別針針數係雙數隨意，分頭尾勾組別針，中間一個針窿勾2個短針，分6組，如此類推，計算組別針數。帽頂闊度根據自己尺寸而勾，量度帽頂闊度18 cm， 拉鬆量度帽頂闊度
20cm。呢度係冇身嘅第一針，前後針成個勾晒，開始勾冇身，冇身第一圈，勾針篤落第一針，開始勾第一針短針，用個扣扣住第一針，每一個針窿勾一個短針，根據帽頂最後一圈針數而勾。全行勾短針勾到尾，用個扣扣住最尾嗰一針，冇身第二圈，呢度係第一針，勾針篤落第一針，勾長針。冇身第二圈第一個長針，用個扣扣住第一針，勾針篤落下一針，勾一個長針，勾兩個鎖針。第三針、第四針，留空唔勾，用鎖針代替。呢度係第五針，勾針篤落第五針，勾長針，勾針篤落第六針，勾長針，勾兩個鎖針。呢兩個鎖針代替第七針、第八針，兩個長針，兩個鎖針代替兩個針窿為一組，兩個長針，兩個針窿，勾兩個鎖針代替。呢度兩個組別，勾到尾，每圈每組同樣勾兩個長針，兩個鎖針代替兩個針窿，根據自己帽頂嘅闊度同埋帽高嘅長度而勾。呢度係第一針，呢度係冇身嘅第三圈，勾針篤落第一針，勾長針，呢個係第一個長針，用個扣扣住第一針，呢個係第二針，有個 V 字嘅，成個勾晒，勾針篤落第二針，勾長針，勾兩個鎖針，帽高嘅長度、頭圍嘅長度根據自己尺寸而勾。量度帽高嘅長度16cm，量度帽身嘅長度6cm。開始勾帽檐，第一圈帽檐，呢度係帽檐嘅第一針，前後針成個勾晒，勾針篤落第一個針窿，勾短針，用個扣扣住第一針，勾針篤落第二針，呢度有個 V 字嘅，前後針成個勾晒，呢度第三針有個 V 字嘅，前後針成個勾晒，根據帽頂闊度最後一圈針數而勾嘅，全圈勾短針，勾到尾。
呢度係冇禪嘅第二圈第一針，對應上一圈加組別針一針勾短針，而組別針係雙數隨意，分頭尾勾短針，中間一個針窿勾兩個短針，而組別針係單數，前面勾短針，後邊一個針窿勾兩個短針。下一圈跟上一圈全行勾相同針數，按照隔行嚟勾，一行對應上一圈加針數，一行同上一圈勾相同針數。冇禪闊度7cm， 勾到尾聲啦，勾裙邊，呢度係第一針，成個針窿勾晒，勾針篤落第一針，勾引拔，用個扣扣住第一針，勾一個鎖針，勾針篤落第二針，勾引拔，勾一個鎖針，一個引拔，一個鎖針，勾到尾。呢度第一針，前後針成個勾晒，勾針篤落第一針，前後針成個勾晒，引拔，勾鎖針拉緊去，所有線斷線，用針隱藏線。量度頭圍長度28cm， 拉鬆量度頭圍長度30cm， 量度冇禪長度38cm， 量度冇高長度23cm， 拉鬆量度冇高長度24cm， 重68克。多謝收睇。